佢兜係無文字上个。無白弄个，你去領个。無領个，你愛算稅，無像那樣，再講欠稅个吼。啊，無白弄你兜後个，買幾百個年了，20年，該Facebook个，你兩隻Facebook都會壞啊，你去領，也無白弄个。𠊎看你恁在個吼，你兩隻个nasib啊，緊張buruk啊，係咪？你兩隻个nasib kehidupan恁buruk，selalu啦iri dengki你呢。啊，selalu啦iri dengki你呢，無白弄个。你去領呢，像你兩隻男子人呢，你個樣啦，剛才淡薄算稅無啊？該欠稅啊？啊，在個佢兩隻命水恁無做咩？佢兩隻命水毋好啦，忒分還能打理人啊。啊，忒分還呢，佢能打理人呢，佢命水毋好，你看。啊，你爸你姆啊，你屋下打理好來呢，無得咯，啊，你去領啊。你爸你姆咧，你哪打理好來？你無打理，淡薄來先生兩班兩班。啊，像你無白弄啊，買先生無，無得做啦，無得做騙到个鐳啦。啊，那啥啦？哎呀，無白弄，無白弄，你真無便宜，像你樣人嘛好啊，哎。啊，像你啊，三十面前个人你無白弄啦。啊，像，啊，是三樓个十面前嘛，三樓个三十面前，佢langsung，我查，爸爸，你打打白鏡咧，你講落去呀，樣啦。十面前生狗啦，到那時候佢騙佢白鏡，kawan，該路佢無得使辦个，辦个鐵路，佢無得騙出你兜啦，佢炒你呢，再吃分多啦，無得啦。辦你鐵路啊，炸奶沙路啊，電鑽路啊，啊？啊，電辣椒路啊，特別佢白鏡呢，佢白鏡佢騙來騙來辦木子路啊。啊，騙該个奶死鐳咧，啊，200零條啊，百個條啊。Jadi你無白弄呢。你个人生呢都一樣啊，無得公公啊。Apa ya，人生呢樣，目珠樣，有靈有靈樣，無當成就七八九十啊。這目珠樣有靈有靈啊咧。像你這班个騙來个話，有打電个話，無用做解強啊，做班去無用，強哦，開電筒做解，強嗎？你做麼去做解啊？哎喲。你跟多錢嘛，你那麼可能麼？對吧？到了去麼个？剛才contract到个，然後落去contract。該這班人毋曉像藍巴拉樣个，啊，該這班乜三四面呢，該這班都有出變出來，變出地步變出來，無無沙沙變變出出來。啊，該這班之後無無沙沙變變出出變出來，無打攏這班呢。後來个二重人又係，哼。Tapi 人三廿四咧出來，上人个來捧人了啦，佢都有啊，朋友啦。因為佢都有啊啦。佢都有啊，無無雜雜了，朋友。朋友看你一般人喇叭啦，去年拉牌啦。家己咪講个招你拉比了，招你天板了呀，榴蓮板了呀。你做幾人个？啊？差毋多佢posting佢做成辣哇。Kawan，但佢做成辣自己先，你咩掉啊？鹹成條天个啊？佢一般係用putar啊。總之一般人呢，係用putar啊，弄你兜个，你先大便囉嗦啊。你講，係講佢會甲你都啥个，無用个ban gas你咧，啥？Putar啊，喂。Langsung gas ban ban你啦。Tunjuk ka ansau. 故所以你兜朋友較細緻啦，中央無人無錢人呢，落海邊，也有四年啊，2000年了吼，啊。啊？4年啊，佢無得說啊。佢無得說啦，因為我个禮拜呢，佢無得算來哦。Jadi个kelemahan titik pun人知道了啊，kawan。佢騙來啦，騙來。騙來啊，一下崩敗个，無打攏都這樣。講佢會紅師傅，kawan，提鐳就啊，mang tiga鐳拿到了，kawan。佢買一罐紅茶的，買一罐紅茶的啦。一罐紅茶兩毛錢。兩罐啦，200塊錢。佢隻隻有个表。一隻500樣幾多咧？細細隻个。係無啦？你先過，隻隻變落去做人个。佢就用無無沙沙咯。無無沙沙啦，佢騙出來啦，本來做一隻人種个咯。恁樣佢真正放通樣，mang滴酒醉。還愛做幾百千个人種。你無打動啊？Jadi，𠊎可能毋詳細哦，𠊎都毋敢變成你个朋友家啦。Jadi，佢兜咧還毋服啊，還毋服咧，還再變成你嘛。無多久啊，我去買。Angkat kebetulan有Natalan神堂吼。Malam Natal啦，佢走去神堂个去，kawan。該係毋詳細哦，kawan。你講你放通人你神堂个改路地，神堂發路地你都走完去哈，該係毋對哦，毋正啊，kawan吼。神堂發路地你都係走完去哈。該係會毋平哦，𠊎都諗法啦都毋會搭笑佢个咧，你無打攏咧。你也佢無得說咧，kawan。佢隻隻發病啊。該本佢發病，其實你看到，自家發病个人，曉醫院都罵人个。一頭食飯，一頭來本來罵人个。Apalagi講出去大客包，大客包都大大會出去啊，心肝會出去啊，kawan。你毋會啊？罵人一頭，一頭鴨去嘛，叫佢老婆去了啊。佢老婆去，佢無打救濟，你毋知哦，差毋多。佢老一無咧，佢會捉佢老婆出去，會對佢老婆个，對番婆子个啊。佢無打攏人咧，佢無得順到咧。佢輸票尾輸得多咧，打slot輸票尾輸得多咧，佢就捉佢老婆出去嘛。打票尾咧，過打那個打，攏打那打咧。無得說你兜鐳咧，佢也咯，半夜人kawan。佢想modus𠊎用，又無到Facebook包啊，了毋知買到。無𠊎Tampalak就8000咯，5萬咯，了哈。你想modus𠊎，你吂好來。佢modus𠊎無打緊，佢modus就打咧咯。佢modus就打咧吧。Nah. Mungkin 5萬100無啊，kebetulan佢無到去北包到林峰个。講𠊎就落腦啊，恁个無到家別無油了个，喂，把恁強做差个話。啊？你幾擺？你講你開電話个頭家，你講啊來邊度一樣个呢？把你个咧20年了，毋會包東西就7、8、90啊。啊？該个profit也係掉个兩三張四羅相思啊。該个profit啊，該个係掉个兩三張啦，兩三張四羅相啊。像該禮拜都免來了，免來了，kawan啊，啊，佢都免來了哈，無啥啥無來了，啊。不過這个無kemajuan呢。佢免人了，佢在國外，佢馬來西亞朋友啊，啊。啊，佢富派富，毋知到哪位，吂知無去馬來西亞以前啊。佢都到後尾，家己去到馬來西亞，佢會古晉接佢了，帶佢以前啊，kawan，吂知無啊，啊，無啥啥。佢會去古晉接佢了，啊。別等啦，喏，會去古晉接佢啊，真正去馬來西亞開刀，啊，會去古晉接佢，帶佢以前吼，吂知呢，啊，種曉人咯吼，恁樣啊，好得咯。該20、30條食毋夠啦，每時間名長點个條理。啊？係啊，無就無，有个咯，啊。係啊，朋友講，偏偏哦，有个咯。愛騙人呢，騙到有个來啦。該20、30條咧，買自家名聲買毋到，apalagi你來騙樣个，啊？該七八九條、10個條樣，你都買到你个名字啊？買幾百，安邊有網站啊啦？該藥膏攏還無好看啊？啊？你無無沙沙，你都啊，字啊字啊，這啊這，恁樣做人你把落好啊？做人呢，無啊。講佢發病啊，中風啊，中風个人啊，kawan。又佮人相吵，又對番婆子毋知，講該番婆離開佢嘛，又若媽个老婆咧啊，撞到佢好啊，毋會中風哦嘛，又行又麼个哦。到那時佢講該老婆，看佢你來賓。啊？仲有來賓个人呢？你佮你無打攏一樣樣个。用我老婆咧，嘴甜甜啊。還無用我佢，像罵豬罵狗樣啊。呀媽吼，你都無知道我年歲。呀，你都無知啊，到年歲啊，嚇煞番婆人呢，啊，老婆殺了酒，就你兩儕都一樣个，啊，食了酒个，嚇煞番婆人呢，男人个衰啊。啊？食了酒嚇煞番婆人呢，就你食酒毋得無用食个，啊，你坐掉贏掉，佢無打攏。這就會不在，你毋好啊。殺了就會不在，變成講你那樣，好大咯。你死了就會不在啊。因為男子呢，殺了就會不在，無幾萬個人呢，下三萬個人，五萬個人呢。像𠊎做英雄，做男子人呢，爸爸啦，可能會飛火車橋咧，火車慢慢又走啊，可能會沉。該手腳長面手个啊，頭那殼也會長面手个啊，毋會做人啊。佢無你做老婆出去咧，你無打攏，無愛緊呢。你看阿妹破船好跳無啊？跳破船啊，跳會死个樣啊。係啊。像你兩三年，你爸常常交老婆交到條子嘛。你爸到今日你妹毋係樣啊，我話，你妹只係妹仔過空中台啊。我打攏來賓啊，係啊。你爸常常交你妹只交到條子啊，毋係樣啊。像你，你个無事事个啊，無本事交你个妹子个啊。當初只係無交啊，把手衝打个啊，也都無硬。交落來拍沙。交落來拍沙你老婆啊，落對哦，幾百歲個看無定對手哦。我打攏，來賓，講白你老婆了，你咪處理處理有幾好啊，講啊，還有行有賣啊，單儕有行有賣个，毋會中風。老公轉去講白个老婆，你來賓真正無做阿媽个。你，該間做垃圾桶，你無意思倒出來看。見到咯。你愛掃垃圾，還係無那看真正紅色个吧？你話我做了，off啊。落水管塞，管打秋秋。講佢愛噴落水，樣樣噴落水。來把金多，你也都毋多，金啊。好好東西分你得。你這漂亮東西還用？你們這時間辦頭那個愛電動啊？也不是𠊎無物買啦，講𠊎小細目咯，講啊，搞無那爛去爛去，也毋係講米爛个。𠊎南巴拉biasa啦，𠊎也細目咯，講朋友講啦，𠊎阿妹騎電動个講出，去爛个，阿妹個爛个。該出下有嗎？你去搞个啊？你係檢開印个呢？你檢開剪刀啊，剪刀。好好東西。你有你告訴我，永遠不能愛我。這個外公電視機，阿爸那個二重林樣形，哼。Apalagi个二重林啊，這朋友講。較切，全世界上最無用个男子人啊！來。啊，該部世界上最無用个男子人。𠊎轉世哇，爸爸先會轉世，變就啊，因為哦，𠊎知這裡班人呢，心肝僥个咧。啊，這裡班都，這裡班都心肝僥咧，這邊來講个咧，啊，該係還無心肝僥个喲。哈。佢這班个status有相當巴拉，有無？朋友講，過手機咧，佢這班袂用一零个。啊，佢這班都翹到啦，翹到咧，翹到心肝巴突啊，怪啊。𠊎朋友，像佢這班人，敢搶人个人啊，朋友。敢搶人个呢？敢做出搶人个啊？啊，恁白啊，目珠裡頭啊。像佢這班敢做出搶人个朋友。啊，還騙毋到你Facebook度啊，啊，佢做出搶人啊。佢無騙啊，Facebook度騙毋來，佢做，想愛做出搶人啊。無啦，無有。較定該嘛，新裝線个，你入去。Cuma kali fungsi tu dia. 海个，海个。 那海就拍在那邊。跟堵就到呀。衝啊，衝啊。跟堵，跟堵，跟堵，跟堵。 兩隻啊，兩隻啊。 做開，做開啊！人家人，你跌落去，你出入个該邊人插你个，呀， Gimana kita masih nyuci ulang? Ya. Masih banyak. Ayo, Pak. Ayo, kamu belajar. Siap, Pak Bos. Gerak, gerak. Tidak berat. Kalau gitu, ayo kita belajar dulu. Apa電筒啊，apa？你啊，不要，星星jatuh ke mana，星星jangan。Pung ada lihat mah. Itu lah mana ni? Kau tanya lah mana ni? 不是不是的吧？你看看，看，你啊，不能幾台个，台灣啊。我被逮住了。Kaya yang apa jo? Wong set mua. Bo sui tian ah. 你搞apa laban啊？Isolasi啊？Isolasi ni ya? Mana kena kau? Hah? Jan? Kalian nggak boleh kena ya, di sini, sini. Kalau kena, kalian dapat. Balong mai, balong mai. Mai在啊。往前去啊，有做會大無哈？我買包漿啊。 Beli apa? Isolasi kah? Kau tu isolasi beli ya? Pemohon lah. Isolasi sama rokok kan? Isolasi hitam. Isolasi hitam satu ya, beli rokok. 沒去啊，我去啊。 Kakak bocor 天然酒啊。 啊？ 天然酒。 你買啊？ 無你天然酒嘛，不能。 你看。我去。 Isolasi hitam, lalu sama rokok lagi kan? 哎，兩樣上來啥中毒。 沒吃海啊，沒吃海啊，人家都進水。 無啊，就無無啊，都無一樣哈。 沒買的啦，啊，第一個等你去去啊。 你愛唱歌啊？對啊，唱歌啊。 你會唱歌？ 哦？ 你會唱歌啊？你莫買遊戲啊，好結棍个哈。 人家是該做龍電音電琴啊。該啥啥痛个呀？差毋多愛做雞咯，你雞腿邊啊你？對。哎，雞腿邊啊，我來下邊你。做雞啊！看有雞有禽無？禽雞啊！你係多搞多。 啊，對，我是啊。 這樣會在。我扭一下。 啊？ 該誰上來了？兩三隻啊，好，三步十秋。 哎，三隻耶，你看我給你耶，三步十秋啊，這不能把你打你了。不啦，還得十秋啊，真的那嘿。 八千來，八千來。該isolasi無愛个？哎，在家咧，無出，最難難。 Kalu ya, wina lu ya, dah, Pak. 就煞恁呢。頭家長大。你放鹽愛洗過搞咧。無講啊，東西啊，來搞啊，東西，應該擺，擺該哪搞，真真啊。再做下先無啊你。毋來無？無用啊，無用。無用，做該無？哦，好，這個，拜拜啊。